ชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มีโอกาสได้มาปะปบศรัทธาญาติโยมท่านสาธุชนแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 28 เดือนมีนาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 4 ใต้ เดือน 6 เหนือ แรม 4 ค่ำ ญาติโยมท่านสาธุชนตังหลาย วันนี้เป๋นวันพัดวันครู เป๋นวันเหมาะแก่ก๋านตี้จะประกอบพิธีกรรมต่างๆ วันนี้เช่นเดียวกั๋น หลังจากตี้ได้ออกรายก๋านแล้วก็จะได้เดินทาง 9 โมงนี่นะ เป๊ะไปเถิงตี้ศูนย์ปิโตรเลียมภาคเหนือ ก็คือตี้บ่อน้ำมันฝาง ก็ได้ไปหื้อธรรมะ ข้อคิดสะกิดเตือนใจ๋ หลังจากนั้นก็เดินทางไปตี้วัดนางพญา วัดนางพญานี่ก็วัดบ้านเด่น บ้านเด่นวัดไพศาลพนาราม ต๋ำบลแม่ข่า ก็เข้าไปลายฝางแม่ข่าตรงไป เป๋นวัดเขาจะทำบุญปอยหลวง วันนี้จะเปิดงาน จะไปฉันเพลตี้หั้น อันนี้ก็เป๋นงานตี้จะต้องทำในวันนี้ ญาติโยมท่านสาธุชนตังหลาย อากาศตึงวันเนี่ยเป๋นวันอากาศตี้วิปริตผิดไป คือมีแต่หมอกแต่ควัน มืดฟ้ามัวดิน เพราะหื้อนั้นก็สภาพร่างกายเฮานี่ มันบอบบาง มันอดรนทนต่อสภาพสิ่งแวดล้อมบ่ได้ ไปตี้ไหนก็ต้องระมัดระวังนะ PM.25 อากาศตี้ละเอียดตี้เฮาสูดดมเข้าไป ติดกับติดปอดติดปุ่มเฮานี่ญาติโยม เฮาก็จะเสียเวลาและโอกาส เจ็บไข้ได้ป่วย ไอคอกๆ แคกๆ ต้องระมัดระวัง เรื่องฟ้า เรื่องดิน เรื่องอากาศ ต๋ามปกติโบราณแต่ก่อนนี่ ถ้าออกพรรษาลาพระเจ้า เก็บข้าวเอาเฟืองแล้ว ฝนจะตกลงฮะต่อเฟือง ญาติโยม ฝนตกลงฮะต่อเฟือง ต่อเฟืองก็จะยุบ แล้วก็จะมีหญ้าเขียวๆ ออกขึ้นมา เป๋นควายเป๋นวัวก็ไปเล็มกิ๋นหญ้า คนก็ไปเซาะปูเซาะป๋าตี้มันตกค้าง ก่อนก๋านตี้ผ่านป๊นมา บ่าเดี่ยวนี้อากาศมันวิปริตผิดไป ฝนบ่ตกถูกต้องต๋ามฤดูกาล มีแต่หมอกแต่ควัน ทางก๋านบ้านเมืองก็ประกาศว่าจะไปเผาขี้เยียขี้ก๋ง จะไปเผาป่า เผาป่าเอาเห็ดเอาหยัง ก็มีก๋านลักเผากั๋นอยู่ บ้านเฮาบ่เผาก็บ้านใก้เรือนเคียง ประเทศติดกั๋นเนี่ย เผาป่า ญาติโยมนะ อันนี้ก็ต้องระมัดระวังเรื่องของสุขภาพ สุขภาพร่างกายของคนเฮาต้องมาก่อนนะ สุขภาพดี ร่างกายดี สุขภาพจิตใจ๋ดี นั่นก็คือความอยู่ดีมีสุข บางท่านบางคนสุขภาพร่างกายบ่ดี จิตใจ๋ก็ปึ้งปังไปหมด มันก็หาความสุขบ่ได้ เจ็บไข้ได้ป่วยออดๆ แอดๆ นี่ เฮาต้องรักษาสุขภาพร่างกายและจิตใจ๋ของเฮาหื้อดี อันนี้เป๋นสภาพสิ่งแวดล้อมทั่วไป ตี้เฮาและต้านตังหลายตี้จะพึงประพฤติปฏิบัติธรรมร่วมกั๋น วันนี้ได้มาปะมาปบ ก็จะเอาเรื่องของคลังธรรมภาษิต เรื่องของวาจากถา วาจากถานี่ว่าเรื่องก๋านพูด พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เปิ้นได้ก๊อนได้เขียนออกมา เป๋นธรรมะสั้นๆ หื้อเฮาได้กึ๊ดพิจารณา พุทธเจ้าตรัสว่า ชาติเวรัง ปภาสยะ นะคุณหิ สัพพทา สิยา ทวินนัง มิตัง มาจัง ปัตเต กาเร อุทิระเย ไม่ควรพูดเกินขอบเขต แต่ไม่ควรนิ่งเสมอไป เมื่อถึงเวลาก็ควรพูดแต่น้อย ถ้อยคำพอประมาณ ไม่พร่ำเพรื่อ นี่เป๋นก๋านอู้ก๋านพูดนะ ก๋านอู้ก๋านจาก๋านพูด ก๋านอู้ก๋านจาก๋านพูดนี่จะต้องมีสติ สติความระลึกได้ ฮู้ตั๋วทั่วพร้อมว่าเฮาอยู่ในขณะใด มีสภาพอย่างใด อู้จ๋าไปกับชุมชนกับคนหลายหมู่หลายคน อู้ผิดไปหน้อยเนี่ย เขาเอากำตี้อู้ผิดน่ะ ไปอู้สาธยายต่อ เล่าติฉินนินทากั๋นไป บางคนนี่มันเป๋นคนชอบอู้ ชอบอู้ชอบจ๋า ขอได้อู้ได้จ๋าแล้วก็ โอ้ เป๋นว่าม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋ นี่เขาเล่ากั๋นว่า มีคู่บ่าวสาวคนนึ่ง คู่บ่าวสาวคนนึ่งเนี่ย ไปจู๋จี๋กั๋น จู๋จี๋กั๋นห้างต้ง ญาติโยม ห้างต้ง ซึ่งป้อแม่ก็บ่ใค่จะอนุญาตหื้อ เพราะว่าอยู่ในก๋านปกครองของป้อแม่ ทีนี้มีป้อจายคนนึ่งไปสลนไปปะใส่ เขาก็กั๋วละ กั๋วกำนั้นจะไปเถิงป้อเถิงแม่ ก๋านไปอู้จ๋าจู๋จี๋กั๋นนะ ก็เอาสตางค์ เอาสตางค์เป๋นค่าปิดปากว่า โอ้ จะไปอู้ใผเน่อ ป้อแม่จะบุบจะตี๋ เอ้า เอาไป 300 มันก็ฮับสตางค์ไป ฮับสตางค์ไปแล้วเนี่ย ญาติโยม 3 วันน่ะ 3 วันเอาสตางค์มาคืน ไอ้ตี้เป๋นบ่าวนั้นก็ว่า โอ้ มาคืนนี่หยัง ฮับไปแล้ว โอ้ บ่ได้ บ่ได้ ต้องคืน มันคันปากว่ะ ญาติโยม คันปาก ยิบยิบยับยับ มันใค่อู้เปิ้น ใค่อู้เปิ้น น่ะ คนเฮานี่มาเก็บกำบ่ได้ ชอบอู้ชอบจ๋า ต้องเอาสตางค์ไปคืน เถิงจะได้ไปอู้เล่าหื้อเปิ้นฟัง นี่สำคัญนะ กำอู้กำจ๋านี่ อู้กั๋นอยู่หลายต้านหลายคน อยู่กับพวกกับจุ่ม พระพุทธเจ้าว่า ก๋านอู้ก๋านจ๋าในไม่ควรพูด ไม่ควรพูดในขอบเขต ควรพูดในขอบเขตตี้เฮาฮู้ ตี้เฮาบ่ฮู้ บางทีเปิ้นอู้เล่าจ๋าขวัญกั๋นมาหลายตี้หลายตาง ปั้นน้ำเป๋นตั๋ว ปั้นน้ำเป๋นตั๋ว หื้อคนอื่นได้เจื้อ เนี่ย บ่ควรตี้จะนำมาอู้มาจ๋า ไม่ควรพูดหื้อเกินขอบเขต เนี่ย วาจากถา แต่ไม่ควรนิ่งเสมอไป ไม่ควรนิ่งเสมอไปว่า เฮาควรตี้จะอู้พ่องจ๋าพ่อง บ่ควรตี้จะเก็บงำ ทึมทึบ นิ่งอยู่เสมอไป บ่อู้บ่จ๋ากับใผ อันนี้ก็บ่ถูกต้อง เมื่อเถิงเวลาใดควรพูด แต่ถ้อยคำพอประมาณนะ เมื่อเวลาเถิงกำอู้กำจ๋าค่อยพูด พูดอู้จ๋าแต่พอประมาณ ไม่พร่ำเพรื่อ ญาติโยมนะ ไม่พร่ำเพรื่อ นี้เววะ เป๋นวาจากถา เป๋นวาจาตี้เฮาสามารถตี้จะนำมาประยุกต์ใช้ในชีวิตประจ๋ำวัน อู้จ๋า พระพุทธเจ้าว่าจะไปอู้ปดมดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ พูดเหลวไหลไร้สาระ นี่ เป๋นวจีทุจริตสี่นะ วจีทุจริตสี่นะ ต้องเก็บงำไว้ เป๋นก๋านพูดเท็จนะ พูดเท็จก็คือพูดอู้จ๋าตี้บ่เป๋นความจริง ญาติโยม โกหกมดเท็จ โกหกมดเท็จ บ่มีใผจะเชื่อถือถ้อยกำ อย่างเด็กเลี้ยงแกะในนิทานอีสปตี้เฮาเกยฟังกั๋นมาตั้งแต่เฮาเฮียนจั๊นประถม 3 ประถม 4 กั๋นมาแต่ก่อน บ่ควรตี้จะพูดส่อเสียด พูดส่อเสียดหื้อคนอื่นได้แตกได้ร้าว แตกความสมานสามัคคีกั๋นนะ บ่ควรตี้จะพูดส่อเสียด และบ่ควรตี้จะพูดกำหยาบ กำหยาบนี้บ่ใจ้กำละเอียด ญาติโยม เป๋นกำสกปรก เป๋นกำสกปรก เป๋นกำตี้ฟังมันบ่รื่นหู เป๋นกำหยาบ เป๋นกำหยาบ นี่ญาติโยมต้านสาธุชนตังหลาย ก็ควรตี้จะอู้จ๋าขานเพราะสนสด ถ้าผู้ใดแก่กว่าเฮา ฮ้องเป๋นป้อเป๋นแม่ เป๋นป้อลุง เป๋นอาว เป๋นอา ถ้าหนุ่มกว่าเฮาก็อู้จ๋าขานเพราะ จะไปว่ามึงกู อี่นั่นอี่นี่ หื้อกำสุภาพ ถ้าเป๋นเปื้อนเป๋นฝูงก็อู้ด้วยกำไพเราะ กำสุภาพ นี่ก็คือ อย่าไปทำเสียงตี้เป๋นกำหยาบ กำหยาบ คิงฮาบ่าไอ่ แจ้งจักหักกระดูก กำแจ้งเป๋นหมูเป๋นหมานี่ โอ้ ยิ่งเฮาเป๋นสุภาพสตรี สตรีนี่แปลว่าสตินะ หื้อมีสติ ถ้าไปอู้ผะแล่ง ผะแล่ง ผะแล่ง ด่าคนนั้นคนนี้ ติ้วสิ้นหมาแยง โอ้ โอ้ อันนี้นักแก่เนอะ นักแก่ ควบคุมอารมณ์ตั๋วเองบ่ได้บ่อยู่นี่ ปะโธ่ นักแก่ ญาติโยม ต้องระมัดระวัง พูดเพ้อเจ้อ สุดท้ายเป๋นกำอู้กำจ๋า พูดเพ้อเจ้อ ก็คืออู้ไปเรื่อย เก็บกำเหนือกำใต้ เปิ้นบ่ตันถาม แต่โละอู้ออกมาแล้วอะ ปะโธ่ เปิ้นบ่ตันถามนะ จึงหมู่เนี่ย บ่ตันถามเรื่องนั้นเรื่องนี้ อู้มาเหียก่อน อะหยังเกิดตี้ไหนตี้ไหน ใผเป๋นจู๊กับใผ ใผฮักใผ ใผแปงใผ ใผฆ่าฟันบั่นแตงตี้ไหน มาอู้เหียก่อนนะ อู้เปื้อนฟัง เป๋นม่วนปาก เป๋นม่วนพระโอษฐ์ ม่วนปาก อันนี้เป๋นเรื่องของวาจากถา ว่าด้วยกำพูดตี้เฮาควรตี้จะนำมาคิดพิจารณา กำอู้กำจ๋านี้เป๋นเรื่องสำคัญ คือมีคาถาบทนึ่ง เป๋นคาถาหมาขบบ่เข้า ป้ออุ๊ยแม่อุ๊ยเปิ้นสอนไว้ว่า เฮาไปตี้ไหนเนี่ย มีคาถาบทนี้ว่า กัสสะหับ กัสสะหับนี่เป๋นคาถาหมาขบบ่เข้า หับปากหมา เฮาก็เอามาใจ๊กับคนกั๋น ใจ๊กับคนน่ะ กัสสะหับ ไปไหน กัสสะหับ กัสสะหับ คือหับปากไว้ จะไปอู้ไปจ๋าไปสิ่งตี้บ่ดีบ่งาม บ่เป๋นสาระ บ่เป๋นมงคลกับต๋นกับตั๋วนะ ญาติโยม อันนี้วาจาสุภาษิต เป๋นวาจาตี้เหมาะสม ตี้สำหรับบัณฑิตนักปราชญ์ต้านผู้ฮู้ตี้จะนำมาใจ๊ในครอบในครัว อู้กับลูกกับหลาน กับปี้กับน้อง อู้จ๋าขานเพราะเสนาะโสต อู้กับป้อกับแม่ จะไปสะวึดสะวื้อ จะไปสะวึดสะวื้อ แสดงความบ่ปอใจ๋ป้อแม่นะ โอ้ เป๋นบาปมหันตโทษอย่างยิ่ง เปิ้นเป๋นเจ้าชีวิตของเฮาและต้านตังหลาย บ่าเดี่ยวนี้มันมาแหมอย่าง ญาติโยม บ่ฮู้จักคุณป้อคุณแม่ บ่ฮู้จักคุณผู้เฒ่าผู้แก่ เพราะหยัง เพราะมันวิปริต วิปริตผิดเพี้ยนไป เพี้ยน เพี้ยนนี่ก็คือไปกิ๋นเหล้าเมายาเกิน หวดยาเกิน เสพยาเกิน ต้องขอร้องตำรวจ ตำรวจก็ปากั๋นไปเป๋นหมู่ เอาไม้ง่ามพ่อง เอาไม้ง่ามพ่อง เอาไม้หยังพ่อง ไปสวกไปหยัง ไม้ง่ามเข้าไปก๊ำ จับยับไปเต็กมัด เต็กมัดปุ้มมัดแป้ไป มันวิปริตอะญาติโยม วิปริตผิด เพราะว่าไปเสพยา ต๋าลอย ต๋าแข็งเป๊ก โอ้ อันนี้เฮาเกิดขึ้นเบื่อเจือๆ บ่อยๆ แล้วก็กฎหมายก็หื้อคนเสพยาเนี่ย ว่า 5 เม็ด บ่ผิดกฎหมายว่ะ ปะโต้ 5 เม็ดบ่ผิดกฎหมาย ต้องนำไปบำบัด บำบัด สถานตี้บำบัดก็ตุ๊กข์ยากลำบาก ส่งไปบำบัดได้ก็ปิ๊กมาล่องแล่งล่องแล่ง 2-3 วันก็ปิ๊กมาละ ญาติโยมจ้วยกั๋นผ่อจ้วยกั๋นกอย ประเทศชาติบ้านเมืองเฮา ถ้าเป๋นขี้เหล้าขี้ยาเหียหมดแล้วก็มันบ่เจริญอะนะ บ่มีใผพัฒนา ทำก๋านทำงานหยังก็บ่ค่อยมีคนละนะ อันนี้สำคัญ สำคัญจะต้องระมัดระวังญาติโยม จะไปดื่มจะไปเสพกั๋นนัก บั่นทอนสุขภาพร่างกาย ชีวิตจิตใจ๋ ครอบครัวแตกแยก แล้วก็มีสติฟั่นเฟือนหยังเกิดขึ้น อันนี้เป๋นเรื่องตี้เฮาใก้ตั๋วละนะ จะไปถือว่าไก๋ตั๋ว ถ้ามีเบาะแสว่าใผเสพ ใผติด ใผค้า ใผขายตี้ไหนก็แจ้งตำรวจมาจับมายับนะ จับมายับเอาไป นี่ก็จ้วยกั๋นดูแลสอดส่อง จ้วยกั๋นดูแลป้องปราม จ้วยกั๋นดูแลลูกหลานของเฮาตังหลาย หื้อมีอิสรภาพ มีความเจริญ มีความรุ่งเรือง ในด้านดำเนินชีวิต เฮาก็จะมีความสุขทั้งปัจจุบันและอนาคตอนาคตะต่อไป นี่เป๋นเรื่องของตี้ฝากไว้ เรื่องวาจา วันนี้เอาเรื่องวาจา วาจาสิทธิ์ วาจาสิทธิ์เป๋นวาจาตี้ไม่ต๋าย วาจาศักดิ์สิทธิ์เป๋นวาจาตี้ไม่ต๋าย เฮาใจ๊วาจากั๋นตึงวันตึงวัน ใจ๊วาจานี้หยัง ไหว้พระสวดมนต์ญาติโยม ยิ่งเฮาไหว้พระสวดมนต์ทั้งเจ๊าทั้งค่ำ เปล่งวาจาออก มันคลายความเครียดนะ คลายความเครียด คลายความวิตกกังวล สารอะหยังก็หลั่งลงมา ทำหื้อเฮามีความสุข มีความสุข ต้องเปล่งวาจา นะโมตัสสะภะคะวะโต สามจบ อิติปิโสภะคะวา พุทธังสรณังคัจฉามิ เอาพระพุทธพระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง หื้อไหว้พระสวดมนต์กั๋นเป๋นอาจิณและประจ๋ำ จะไปด่าหมู จะไปด่าหมา จะไปด่าลูกด่าเต้า พละพลาย บ่มีราศีเน่อ บ่มีราศี กำคนขี้ด่า ขี้จ่ม ขี้แจ้มเนี่ย โอ้ ราศีบ่มี ความเป๋นสง่าราศี บ่มีกับต๋นกับตั๋ว ต้องเป๋นผู้เข้าเถิงธรรม ปฏิบัติธรรม หื้อเปิ้นนับหน้าถือต๋า เยียะหยังก็หื้อตั้งอกตั้งใจ๋ประพฤติปฏิบัติดีปฏิบัติชอบ ไปวัดไปวา ไหว้พระสวดมนต์ สร้างหนทางชีวิต สร้างบารมีหื้อเกิดขึ้นกับต๋นตั๋วต๋นเอง เนี่ย โดยก๋านหื้อตาน โดยก๋านรักษาศีล แล้วก็มาบำเพ็ญเจริญภาวนา นี่เป๋นสิ่งสำคัญ ฝากไว้เป๋นหลักคิด หื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้เป๋นวันตี้ 28 ญาติโยม ใก้จะหมดเดือนมีนาคม เดือนมีนา เดือนเมษา เป๋นเดือนตี้จะฮ้อนตี้สุดนะ ฮ้อนตี้สุด และเดือนเมษาปี๋นี้เปิ้นก็บอกว่าจะจัดงานเทศกาลสงกรานต์ยิ่งใหญ่ ยิ่งใหญ่ ทางยูเนสโก องค์การสหประชาชาติทรงยกย่อง หื้อสงกรานต์เมืองไทยเป๋นมรดกโลกนะ จับต้องไม่ได้ของปวงชนชาวไทย เพราะฉะนั้นสงกรานต์ปี๋นี้เปิ้นจะจัดหลายจังหวัด หื้อความชุ่มชื่นอบอุ่นแก่ผู้คน ได้รดน้ำดำหัวกั๋น ได้สืบสานวัฒนธรรมประเพณีอันดีงามกั๋นมาจ๋นเถิงปัจจุบัน เฮาทำกั๋นมาสืบสานตะก่อน เปิ้นจะมีสงกรานต์นี้จะมีวันสังขารล่อง วันสังขารล่องคือวันตี้ 13 จากสังขารล่องแล้วก็เป๋นวันเนา วันเนา วันเน่า วันตี้ 14 วันเนา วันเนาก็ดาครัวแต่งครัว วันตี้ 15 เป๋นวันทำบุญวันพญาวัน ก็ไปทำบุญสุนตานใส่บาตรญาติปกกั๋นตี้วัดวาอาราม วันตี้ 16 เป๋นวันปากปี๋ วันปากปี๋นี่เปิ้นก็ปากปี๋ ปากเดือนละปากวัน เปื้อจะทำอย่างเป๋นสิริมงคลแก่ต๋นตั๋ว มีก๋านแป๋งใจ๋บ้าน มีก๋านสวดมังคละมงคลต่างๆ ตางหมู่สามเฮานี่ก็รวมกั๋นตี้ศาลเจ้าวันปากปี๋ เปิ้นจะทำมังคละมงคล เอาข้าวต้มข้าวหนม เอาหมากเอาปูไปหื้อไปฮอม สระเกล้าดำหัว ตุ๊เจ้าพระสงฆ์สระเกล้าดำหัว ผู้เฒ่าผู้แก่สระเกล้าดำหัว ยังพระเจ้าฝางพระนางสามถิว เทพารักษ์ เป๋นเนติ เป๋นแบบอย่าง เป๋นมงคล ตี้เฮาอยู่ร่วมกั๋นมา มีบรรพบุรุษสืบสานกั๋นมาจ๋นเถิงปัจจุบัน นี่ เปิ้นก็เถิงเดือนจีปี๋ใหม่ก็หื้อได้สละสลง ดูแลบ้านจองหอเฮือนของเฮาเนี่ย เช็ดถูหื้อเกิดความสะอาด ญาติโยมเผี้ยวนะ เผี้ยววัด เผี้ยววา เผี้ยวบ้าน เผี้ยวจอง ทำความสะอาด เช็ดถู ของเก่าของเกื้ออันใดตี้บ่ใจ๊ เป๋นไม้ เป๋นตอก เป๋นเหล็ก เป๋นหลัว เก็บสะสมไว้ เอาขาย ญาติโยม เอาขายหื้อเปิ้นเป๋นของเก่า อันใดตี้เฮาบ่ใจ๊เลยนะ เป๋นเก้าอี้หัก เก้าอี้เสีย บางวัดนี่มีนัก ญาติโยม มีนัก เก็บ บ่ฮู้เก็บไว้หยัง ก็เติ๊กตี้เติ๊กตาง ฮ้องแก่วัดอาจ๋ารย์คณะกรรมก๋านวัดไปประจุมจุมนุมว่า เออ ก่อนปี๋ใหม่เนี่ย เฮาจะจ้วยกั๋นพัฒนาวัด แป๋งวัดหื้อมีความโล่งโปร่งใจ๋ เข้ามาวัดบ่หันตี้จะอุก ลึกตึกหนาตี้ใด มันทำหื้อเกิดความบ่ม่วนอกม่วนใจ๋ เนี่ย จ้วยกั๋น จ้วยกั๋นพัฒนา ต่อบ้านต่อจองต่อสถานที่ของเราและท่านทั้งหลายก่อนเถิงเดือนจีปี๋ใหม่ นี่ก็ฝากไว้หื้อแก่ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย เสื้อผ้าอาภรณ์ตี้นอนหมอนมุ้งก็เช่นกั๋น ดูของป้อ ดูของแม่ ดูของป้าอุ๊ยแม่อุ๊ย เฮาสมควรตี้จะได้เอาไปตึงไปตากไปซัก บางทีหมอน หมอนติดแอร์ ญาติโยม หมอนติดแอร์ หมอนขี้ไคลน่ะ บ่ใจ๊ละ บ่าเดี่ยวนี้เปิ้นบ่ใจ๊ละ เฮาก็ซื้อหมอนใหม่ เสื้อผ้าใหม่ เสื้อผ้าอาภรณ์ ซื้อมาต้อนมาตำ มาสักการะบูชา คุณพ่อคุณแม่ ได้นุ่งเสื้อใหม่ผ้าใหม่ ปี๋ใหม่ก็ทำจิตใจ๋หื้อแจ่มใสผ่องใส ขนทรายเข้าวัดนะ ทรายเข้าวัดนี่คือเอาไปใจ๊หนี้นะ ใจ๊หนี้ เฮาไปเหยียบเม็ดหินเม็ดทรายออกจากวัดจากวา เอาทรายไปก๋องวัดนะ เอาน้ำไปหดต้นโพธิ์ แล้วก็แป๋งจ้อแป๋งตุงไปกั๊กปักก๋องเจดีย์ทราย จะไปลืมฮีตเก่าโบราณ ญาติโยม จะไปลืมฮีตเก่าโบราณ ข้าวต้มขนมก็เหมือนกั๋น อย่าไปขี้คร้านดา จะไปคร้านแก๋ง แป๋งขนมจ๊อก แป๋งขนมเตียน แป๋งข้าวต้มเอิบ แป๋งข้าวต้มอะหยังต่างๆ หื้อมีสืบสานแบบเก่าแบบเดิม ญาติโยมนะ รักษาจารีตประเพณี นะ ขนมจ๊อกก็มีไส้เค็มไส้หวาน แป๋งไปเต๊อะ เปิ้นมีขายหมดละ ขายไอ้พวกไส้มันก็มีขาย พวกผง พวกอะหยัง แป้งหยังมีขายหมด เพียงแต่จะไปขี้คร้านทำแล้วก็ทำไป เป๋นประเพณี เป๋นจารีต ข้าวต้มข้าวหนม ห่อนึ่งห่อจ๊อก ปี๋ใหม่จะไปลืม ไปลืมทำต๋ามจารีตประเพณีนิยมตี้สืบสานกั๋นมา เพราะว่าปี๋นี้เปิ้นยกหื้อเมืองไทย เฮาเป๋นมรดกโลกเรื่องของสงกรานต์ปี๋ใหม่ ตี้ขึ้นจื้อลือนามตี้สุดก็คือจังหวัดเชียงใหม่เฮาเนี่ย เปิ้นจะเอาน้ำใส่คลอง ใส่คลองในรอบๆ เมืองเจียงใหม่ เปิ้นจะหดน้ำหดท่ากั๋นน้ำหื้อมันมีความสะอาดสะอ้าน ไปหดน้ำหดหยังขอโจ้คขอปอน ก็จะเป๋นมงคลกับต๋นกับตั๋วเฮาต่อไป เอาละ วันนี้ รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมต้านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ความลาพาจากศรัทธาญาติโยมต้านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยพุทธธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น